Hello everyone. So over a period of time, so as we are considering Indian economic scenario, we have been hearing the terms like economic slowdown, recession and depression. So since 2012 to 2019, there is a sharp decrease of growth rate in India. So 2012 to 2019 were considered as growth rate anedi gradually decrease avutu vastundi. So eevitni drushtilo pettukoni, most of the economists were saying that India is moving towards recession period and India is moving toward depression period ane cheppar. So in this particular video we will be seeing these important terms, the definition and their importance in the Indian economy. So economic context lo ee economic slowdown ane term ni, recession ane term ni, depression ane term ni detail ga manam chudtam. So before going into these terms, okay, we need to understand what is GDP is. GDP is nothing but, it is a value of goods and services which were produced in one particular year. Okay, finance year low, how much number of goods and services produced is nothing but, it is the calculation of the GDP. GDP stands for gross domestic product. Okay, eppudaithe country low, okay, GDP value anedi perugutundo, growth rate anedi perugutundi. Growth rate is nothing but where the economical activity increases within the terms of GDP. So GDP is nothing but how much amount of goods and services were produced in particular year or in one finance year within the territory. A domestic territory lo enta amount of goods and services produced avutuno dani manam GDP antunam for one particular financial year. So ikkada manaki GDP perugutuna kodhi manaki growth rate anedi perugutha untundi. So growth rate is nothing but it's an economical activity which increases with the increase in the GDP in India. Mana country lanti India lo GDP ane oka instrument tho mana growth rate anedi calculate chestam. So as growth rate increases, the country will be going country will be moving towards the economical progress. So economical growth ane jarugutundi, at the same time economical development ane jarugutundi. So if India want to experience a developmental change, then the India should concentrate on increase on GDP and growth rate and increase in growth rate that we can see. So okasari like by considering these terms, okay, if we go into the meaning of economic slowdown, what exactly this economic slowdown means. Okay, economic slowdown is a situation where it is related to GDP when the GDP lies in a positive value when the growth rate decreases gradually. So eppudaithe GDP anedi positive value unto, okay, growth rate anedi decline avutu untundo, aa particular situation manam em antam economic slowdown antam. So if we consider like since 2012 lo man India oka growth rate entha ante 8%. 2016 కి వచ్చేసరికి మన ఇండియా యొక్క గ్రోత్ రేట్ వచ్చి 6.7 to 6.8% ఉండేది. వన్ ఇఫ్ యూ కన్సిడర్ 2019's ఎకనామిక్ గ్రోత్ రేట్, ఓకే, ఇట్ ఈస్ 5%. దట్ ఈస్ అ షార్ప్ డిక్లైన్ ఇన్ ద గ్రోత్ రేట్. ఓకే, ఇఫ్ యూ కన్సిడర్ 2012 టు 2019, దెర్ ఇస్ అ షార్ప్ డిక్లైన్ ఇన్ ది గ్రోత్ రేట్. వెరాస్ ఇండియా ఇస్ ఎక్స్పీరియన్సింగ్ ద డిక్లైన్ ఇన్ ద గ్రోత్ రేట్, వెరాస్ ఇండియాస్ జీడిపి ఇస్ ఇన్ పాజిటివ్ కండిషన్. సో ఎప్పుడైతే జీడిపి పాజిటివ్ కండిషన్ లో ఉండి, ఓకే, పాజిటివ్ వాల్యూ పాజిటివ్ క్వాంటిటేటివ్ వాల్యూ లో ఉండి గ్రోత్ రేట్ అనేది తగ్గుతూ ఉంటుందో, ఆ ఫేజ్ లో మనం ఏమంటాం, ఎకనామిక్ స్లో డౌన్ అంటాం. సో ఎకనామిక్ స్లో డౌన్ ఇస్ ద సిచ్యువేషన్ ఆర్ ఎకనామిక్ స్లో డౌన్ ఇస్ ద ఫేజ్ వేర్ ద కంట్రీ ఎక్స్పీరియన్సెస్ ద పాజిటివ్ ఇంపాక్ట్ వాల్యూ ఆఫ్ ద జీడిపి అండ్ ద షార్ప్ డిక్లైన్ ఆఫ్ ఇట్స్ గ్రోత్ రేట్. దిస్ ఇస్ ఎకనామిక్ స్లో డౌన్. నెక్స్ట్ వీ విల్ బి మూవింగ్ ఆన్ టు అనదర్ టర్మ్ కాల్డ్ రిసెషన్. రిసెషన్ ఈస్ సమ్వేర్ అసోసియేటెడ్ విత్ ఎకనామిక్ స్లో డౌన్, వేర్ ఎకనామిక్ స్లో డౌన్ లో బిజినెస్ యాక్టివిటీ ఆర్ ఎకనామికల్ యాక్టివిటీ తక్కువైనప్పుడు మనకి జీడిపి ఆర్ వాల్యూ అనేది పాజిటివ్ గా ఉంటూ గ్రోత్ రేట్ అనేది తగ్గుతుంది. సో రిసెషన్ లో వాట్ హ్యాపన్స్ ఈస్ ద జీడిపి గ్రోత్ రేట్ విల్ బి ఫాలింగ్ సడన్లీ. ఎప్పుడైతే జీడిపి వాల్యూ సడన్ గా ఫాలో అవుతుందో, ఎప్పుడైతే జీడిపి వాల్యూ సడన్ గా డౌన్ టర్న్ అవుతుందో, ఆ సిచ్యువేషన్ మనం ఏమంటాం, రిసెషన్ అంటున్నాం. సో వెన్ ఇట్ టాక్స్ అబౌట్ ద ఫేజ్ ఆఫ్ డౌన్ టర్న్ ఆర్ ఫాల్ ఇన్ కంట్రీస్ జీడిపి, ఎప్పుడైతే కంట్రీ యొక్క జీడిపి ఫాలో అవుతూ, ఓకే, ఆ ఫేజ్ అనేది డౌన్ టర్న్ అనే ఫేజ్ మనం చూసినట్లయితే దాని మనం రిసెషన్ అంటాం. సో ఇఫ్ వీ కన్సిడర్ ద ఎకనామిక్ సైకిల్, ఒక ఎకనామిక్ సైకిల్ ఒక పీరియడ్ ఆఫ్ టైమ్ కి మనం ఎకనామికల్ యాక్టివిటీని కనుక చూస్తూ ఉంటే దెర్ విల్ బి సమ్ ఫ్లక్చుయేషన్. సమ్టైమ్స్ ఎకనామికల్ యాక్టివిటీ విల్ బి గోయింగ్ హై, సమ్టైమ్స్ ఎకనామికల్ యాక్టివిటీ విల్ బి డిక్రీసింగ్. ఒకప్పుడు ఒకసారి జీడిపి వాల్యూ పెరుగుతుంటుంది, ఒకసారి జీడిపి వాల్యూ తగ్గుతుంటుంది, గ్రోత్ రేట్ వాల్యూ పెరుగుతుంటుంది, గ్రోత్ రేట్ వాల్యూ తగ్గుతుంటుంది. సో ఓవర్ ఏ పీరియడ్ ఆఫ్ టైమ్ కి ఎకనామికల్ యాక్టివిటీ అనేది చేంజ్ అవుతూ వస్తూ ఉంటుంది. సో ఇఫ్ యూ కన్సిడర్ దిస్ ఎకనామికల్ టైమ్ ఎకనామికల్ యాక్టివిటీ ఎక్స్ యాక్సిస్ పర్ మనం టైం ఒక పీరియడ్ ఆఫ్ టైమ్ ని కనుక తీసుకుంటే, ఆ ఓవర్ ఆఫ్ పీరియడ్ ఆఫ్ టైమ్ కి
మన కంట్రీ జనరేట్ చేసే అవుట్పుట్ కనుక తీసుకున్నట్లయితే, ఒక కంట్రీ యొక్క అవుట్పుట్ కనుక తీసుకున్నట్లయితే, దాట్ విల్ బి ఇన్ దిస్ స్టేజ్. ఒకసారి హైయెస్ట్ వెళ్తుంది, ఇట్ విల్ రీచ్ టు ద పీక్, దెన్ ఆఫ్టర్వర్డ్స్ ఇట్ స్లోలీ ఫాల్స్ డౌన్ అండ్ దెన్ ఆఫ్టర్వర్డ్స్ ఇట్ ఇంక్రీజెస్. సో క్రెస్ట్ ట్రఫ్స్ అనే ఒక సైకిల్ అనేది మనం ఎక్స్పీరియన్స్ చేయొచ్చు. సో ఇక్కడ హైయెస్ట్ వాల్యూ మనం పీక్ వెళ్ళొచ్చు, అట్ ద సేమ్ టైం మళ్ళీ ఎకనామిక్ యాక్టివ్ అనేది స్లో డౌన్ అవ్వచ్చు. So this economical slowdown, this shift in downturn of economy, at the same time this fall of country's GDP is nothing but recession. ఎప్పుడైతే GDP అనేది మనకి నెగిటివ్ వాల్యూలోకి వెళ్తుందో, when there is the sharp fall down of GDP is nothing but recession. Recession is nothing but it is a sharp fall of GDP. At the same time when the GDP becomes negative, okay, GDP negative ఎప్పుడు అవుతుందో దాన్ని మనం రిసెషన్ అంటాం. GDP negative అవడం అంటే ఏంటి, ప్రొడక్షన్ ఆఫ్ గూడ్స్ అండ్ సర్వీసెస్ అనేది మన దగ్గర తక్కువ అవుతున్నట్టు. ఓకే, ఆ పర్టికులర్ ఫైనాన్షియల్ ఇయర్ లో ప్రొడక్షన్ అనేది తక్కువ అవుతున్నాడు. ప్రొడక్షన్ తక్కువైనప్పుడు ఆబ్వియస్లీ డిమాండ్ ఆల్సో డిక్రీజెస్. సో డిమాండ్ డిక్రీజ్ అయినప్పుడు మనీ సప్లై కూడా తగ్గుతుంది, అట్ ద సేమ్ టైమ్ ప్రొడక్ట్స్ యొక్క సప్లై కూడా తగ్గుతుంది. సో దేర్ ద కంట్రీ విల్ బి ఫేసింగ్ రిసెషన్. సో ఈ రిసెషన్ ని ఏ పీరియడ్ వరకు మనం క్యాలిక్యులేట్ చేసినా రిసెషన్ అని అనౌన్స్ చేస్తాం. సో ఒక టూ క్వార్టర్స్ వరకు కూడా ఎప్పుడైతే జీడిపి అనేది నెగిటివ్ గా ఉంటుందో, దెన్ వీ కెన్ అనౌన్స్ ద కంట్రీ ఈస్ ఫేసింగ్ రిసెషన్. ఓకే, ఎప్పుడైతే టూ క్వార్టర్స్ వరకు ఓకే దాని యొక్క జీడిపి రేట్ అనేది నెగిటివ్ గా ఉంటుందో, ఆ కంట్రీ రిసెషన్ ఫేజ్ అనేది ఎక్స్పీరియన్స్ చేస్తుందని మనం అనుకోవచ్చు. సో టిల్ నౌ ద ఇండియా డిడ్ ఫేస్ టూ మచ్ ఆఫ్ రిసెషన్. ఇప్పటి వరకు ఎక్కువ రిసెషన్ అనేది మన ఇండియా ఎక్స్పీరియన్స్ చేయలేదు. బట్ డ్యూరింగ్ ద టైమ్ ఆఫ్ 1967 నుంచి 1968 వరకు జరిగిన ఇండియా చైనా వార్ కానివ్వండి, అంతకుముందు జరిగిన ఇండియా పాకిస్తాన్ వార్ కానివ్వండి, సో ఆ వార్స్ వల్ల కొంచెం మన ఎకనామీ డిస్టర్బ్ అయ్యి అప్పుడు రిసెషన్ లోకి వెళ్ళింది. దెన్ ఆఫ్టర్వర్డ్స్ విత్ ద ఇంట్రొడక్షన్ ఆఫ్ ద ఎకనామికల్ పాలసీస్ బై ఇందిరా గాంధీ, సో అగైన్ ద అవర్ ఎకనామీ బూమ్డ్ అప్. దెన్ ఆఫ్టర్వర్డ్స్ 1981 టైంలో ఆయిల్ క్రైసిస్ వచ్చింది. ఆయిల్ క్రైసిస్ వచ్చినప్పుడు కూడా వీ హ్యావ్ ఎక్స్పీరియన్స్డ్ సమ్ పీరియడ్ ఆఫ్ రిసెషన్, బట్ నాట్ మచ్ లైక్ మన ఇండియా అనేది డిప్రెషన్ లోకి వెళ్ళలేదు. సో నెక్స్ట్ 1990s లో కూడా లైక్ వీ హేస్డ్ ద బ్యాలెన్స్ ఆఫ్ పేమెంట్ క్రైసిస్ తో లైక్ వీ హావ్ ఇంట్రొడ్యూస్డ్ ద న్యూ ఎకనామికల్ రిఫార్మ్స్. ఆ న్యూ ఎకనామికల్ రిఫార్మ్స్ ఇంట్రొడక్షన్ అవ్వడం వల్ల ఇప్పటి వరకు కూడా మనం ఒకసారి కూడా రిసెషన్ పీరియడ్ లోకి వెళ్ళలేదు. సో ఇండియా హాస్ ఎక్స్పీరియన్స్ సమ్ ఆఫ్ ద రిసెషన్ ఫేజెస్, బట్ ఇట్ డిడెంట్ ప్రొలాంగ్డ్ ఇట్స్ పీరియడ్ ఆఫ్ రిసెషన్. So this is like ee recession unnapudu what happens is suddenly output ane tagutundi ante production value ane tagutu untundi, so that aa country yokka GDP paina sharp effect ane padutundi. So ultimately ga country yokka GDP anedi negative lo padipothundi. So here ikkada manam oka institution gurinchi maatladukovali, like according to National Bureau of Economic Research, it said that recession is a period of decline. It is in a period of decline in outputs as well as income, as well as supply and trade and employment. So as per the National Bureau of Economical Research, it said that recession is a period of decline in outputs. Eppudaithe output is nothing but the production values, eppudaithe production tagutundo okay income kuda tagutundo supply kuda tagutundo trade values kuda tagutundo, eppudaithe the country unable to generate the employment, then that country will be facing this recession ani National Bureau of Economic Research ane cheppindi. This is what exactly recession is. Then we will be going into another term called a depression. So depression is nothing but it is the prolonged phase of recession. రిసెషన్ ఒకవేళ ఎక్కువ టైం కనుక ప్రొలాంగ్ అవుతే, ఒకవేళ కంట్రీ యొక్క జీడిపి అనేది నెగిటివ్గా ఒక పీరియడ్ ఆఫ్ టైం కనుక ఉంటే, ఆ పర్టికులర్ పీరియడ్ మనం ఏమంటాం, డిప్రెషన్ అంటున్నాం. సో రిసెషన్ ఈస్ అ ఫేస్ వేర్ ద కంట్రీ ఈస్ ఎక్స్పీరియన్సింగ్ ద పూర్ వాల్యూ ఆఫ్ జీడిపి అండ్ ద పూర్ వాల్యూ ఆఫ్ గ్రోత్ రేట్, వేర్ ద డిప్రెషన్ ఈస్ అ కండిషన్ దాట్ సేమ్ అంటే ఎన్లార్జ్ అవుతూ ప్రొలాంగ్ అవుతూ ఆ జీడిపి వాల్యూ అనేది నెగిటివ్గా వండుకుంటూ వెళ్తూ ఉంటే దాన్ని మనం డిప్రెషన్ అంటాం. సో ద డిఫరెన్స్ బిట్వీన్ ద రిసెషన్ అండ్ ద డిప్రెషన్ ఈస్ రిసెషన్ అనేది మనం టూ క్వార్టర్స్ వరకు క్యాలిక్యులేట్ చేసి నెగిటివ్గా ఉంటే రిసెషన్ అని మనం అనౌన్స్ చేస్తున్నాం, బట్ డిప్రెషన్ అనేది ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం మినిమమ్ 3 ఇయర్స్ వరకు మనం క్యాలిక్యులేట్ చేస్తాం. ఇఫ్ అప్ టు 3 ఇయర్స్ వరకు ఒక జీడిపి అనేది 10% డిక్రీజ్ అవుతూ, అట్ ద సేమ్ టైం ఆ జీడిపి వాల్యూ అనేది నెగిటివ్లో ఉంటూ వెళ్తూ ఉంటే, అది ప్రొలాంగ్ అవుతూ ఉంటే, ఆ పర్టికులర్ ఫేజ్ మనం ఏమంటాం, డిప్రెషన్ అంటాం. టిల్ నౌ ద ఇండియా 1930 లైక్ వరల్డ్ అనేది 1930 వరకు ద డిప్రెషన్ విచ్ వాజ్ ఫేస్డ్ ఇన్ ద ఇయర్ ఆఫ్ 1929 టు 1930 వాజ్ ది biggest depression that the world has experienced.
దాని తర్వాత డిప్రెషన్ అనేది ఎక్కువ మనం ఎక్స్పీరియన్స్ చేయలేదు. వెరాస్ ఎప్పుడైతే రీసెషన్ వచ్చిందో ఆ కంట్రీ వాళ్ళ యొక్క ఎకనామికల్ మెజర్స్ ని ఎకనామికల్ సిచ్యువేషన్స్ ని డెవలప్ చేసుకుంటూ ఆ రీసెషన్ అనే ఫేస్ ని పొడగొట్టుకుందే తప్ప డిప్రెషన్ దాకా కంటిన్యూ చేయలేదు. సో డ్యూరింగ్ ద టైమ్ ఆఫ్ 1929 టు 1930 the whole world and at the same time we call that as the Great American Depression. So our time lo vachina depression tarvata world didn't experience this depression as we can say. So but the ultimate difference between the recession and the depression is recession will be for the period of time, but when this recession prolong for the period of time, then we call that phase as depression. సో ఇక్కడ ఒక ఇంట్రెస్టింగ్ ఫ్యాక్ట్ ఏంటి అంటే లైక్ ఇన్ ద ఇయర్ 1930లో గ్రేట్ అమెరికన్ డిప్రెషన్ ఎప్పుడైతే జరిగిందో సో వరల్డ్ వైడ్ గా డిప్రెషన్ అనేది కూడా జరిగింది. సో 1930 తర్వాత ఈ రిసెషన్ అనే టర్మ్ వచ్చింది. ఇన్ ఆర్డర్ టు రిప్రజెంట్ ద సివియారిటీ ఆఫ్ ద డిప్రెషన్ దిస్ టర్మ్ రిసెషన్ వాస్ కేమ్ ఇన్ టు కన్సిడరేషన్, బట్ బిఫోర్ 1930s ఎక్కడ కూడా ఈ రిసెషన్ అనే పదం లేదు. సో 1930s తర్వాత ఎకనామిస్ట్ లో ఈ ఎకనామిక్ సిచ్యువేషన్ ని దాని యొక్క ఇంటెన్సిటీని డిస్క్రైబ్ చేయడం కోసం ఈ వర్డ్ ని ఉపయోగించారు తప్ప 1930s కంటే ముందు రిసెషన్ అనే పదం లేదు. అప్పుడు సివియర్ ఎకనామికల్ క్రైసిస్ ను మనం ఏమని పిలిచాం, డిప్రెషన్ అని పిలిచాం. సో దిస్ ఈస్ ఎగ్జాక్ట్లీ వాట్ ఎకనామిక్ స్లో డౌన్ ఈస్, రిసెషన్ ఈస్, డిప్రెషన్ ఈస్. థ్యాంక్ యూ.